మాయావతి గారి ఆశ ఆకాంక్ష దళితుల రాజ్యాధికారం అనేటటువంటి అంశం మీద దళితులు ప్రయాణం చేయాలని మరి ఇంత మహత్తరమైనటువంటి కార్యక్రమాన్ని చేపట్టినటువంటి సోదరులందరికీ, ఇక్కడికి విచ్చేసినటువంటి ముఖ్య అతిథులు నాయకులందరికీ కూడా మరొకసారి ఈ యొక్క కుమారి బెహన్జీ మాయావతి గారి జన్మదినం ద్వారా అందరికీ శుభాకాంక్షలు తెలియజేస్తూ ఈ యొక్క కార్యక్రమం ఈరోజు 65 సంవత్సరాల పుట్టినరోజు వేడుకలు చేస్తేనే బీఎస్పీ జెండా ఎగరేసినట్టు కాదు. ఎన్నికల సమయంలో ఆ యొక్క బీఎస్పీ మనకి బలానికే మరి గుర్తుగా ఉన్నటువంటి ఏనుగు గుర్తును గుర్తుపెట్టుకోవాలి. ఆ యొక్క సింబల్కు ఓటేసి అధికారాన్ని మన చెంతకు తీసుకున్న రోజులు మాత్రమే మనం అధికారం మంచంత అవుతుంది. మాయావతి గారు మాన్యశ్రీ కాంశీరామ్ గారి కన్నా కలలు డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ రాజ్యాధికారం మాస్టర్కి అని చెప్పినటువంటి అంశాన్ని మనం ఖచ్చితంగా భుజాన్ని పెట్టుకున్నటువంటి వాళ్ళ వారసులుగా మిగిలిపోతామని మీ అందరికీ తెలియజేస్తూ ఇంత మహత్తరమైన కార్యం తీసుకున్నాం మీకు మరొకసారి సామాజిక ఉద్యమ నమస్కారాలు తెలియజేస్తా ఉన్నా. జై భీమ్, జై బీఎస్పీ.